안녕하세요. 박기입니다. 오늘은 강아지 경찰차를 가져왔는데 얘를 바로 뭐라고 해야 되나? 변신시켜 보겠습니다. 옆에도 좀 보여주세요. 이렇게 옆에도 보여주세요. 옆에는 이렇게 생겼어. 이렇게 위로 올려줍니다. 팔뚝도 올려준 다음에 이것도 이렇게 해줍니다. 위로. 그런데 거기 장난감은 그거는 꽝이었고 오늘은 그게 없습니다. 꽝다는 소리가 무슨 소리예요? 어디 있어? 알았으니까 이제 구독과 좋아요 하고 끝내십시다. 아니에요. 아직 끝난 게 아니에요. 그게 아니라 저가 장난에 합체하려고 그랬더니 둘이서 합체가 가능하지 않았어요. 알았으니까 이제 구독과 좋아요 하고 끝냅시다. 너무 짧았잖아. 그러니까 거기 구독과 좋아요는 거기 나중에 하고 그게 무슨 소리예요? 구독과 좋아요 소리. 그러면 이제 끝내겠습니다. 빠빠이.